ఫ్రెండ్స్, ఈ వీడియోలో ఎటువంటి యాంప్లిఫైర్లకైనా సరే హమ్మింగ్లు ఎలా రిమూవ్ చేసుకోవాలి అన్నది కొన్ని టిప్స్ అయితే ఈ వీడియోలో మీకు చెప్తాను. ఫ్రెండ్స్, ఇక్కడ మనం యాంప్లిఫైర్ తయారు చేసుకునేటప్పుడు 30-30 ఉంటుంది, అలాగే 12-12 ఉంటుంది. 12 ఎందుకంటే బీటీ బోర్డులకి, ఫ్యాన్కి మరియు రిమోట్ కిట్కి ఇలా యూజ్ చేస్తారు. ఈ 30-30 అనేది మెయిన్ ఐసీకి, సబ్వూఫర్కి కానీ లెఫ్ట్ రైట్ బాక్సులకు కానీ ఈ బోర్డులకి వోల్ట్ అనేది దీని నుంచి ఇస్తారనమాట. అలాగే ఇక్కడ డ్యూయల్ పవర్ సెక్షన్ ఉంది కదా, ఇక్కడ పక్కనే 12 వోల్ట్ కూడా పవర్ సెక్షన్ ఉంటుంది. ఈ పవర్ సెక్షన్లో ఉన్నటువంటి గ్రౌండు, దీని యొక్క గ్రౌండు రెండు కొందరు కలిపేస్తారనమాట. అలా కలపకుండా డివైడ్ చేయాలి, వేరే చేయాలి. అప్పుడు హమ్మింగ్ అనేది పోతుంది. ఇంకో టిప్ ఏంటంటే, మీరు ఒకవేళ రిమోట్ కంట్రోల్ బోర్డు కాకుండా వాల్యూమ్ కంట్రోల్తో చేశారనుకోండి, వాల్యూమ్ కంట్రోల్ తాలూకా గ్రిడ్ అంటే గ్రౌండ్ ఇలా పవర్ సెక్షన్ దగ్గరగా కాకుండా దూరంగా ఇచ్చుకోవాలి. ఇక్కడ ఇచ్చుకోవాలి. మనం ఇక్కడ రిమోట్ కంట్రోల్ బోర్డు వాడాం కాబట్టి దీని యొక్క గ్రౌండ్ ఎక్కడుంది, ఇక్కడ గ్రౌండ్ బ్లాక్ వైర్ ఇక్కడ ఉంది, దీని గ్రౌండ్ నేను ఇక్కడ తీసుకొచ్చి, ఇక్కడ గ్రౌండ్ ఉంది, ఇక్కడ ఇవ్వకుండా నేను డైరెక్ట్గా చివర్లో ఎక్కడిచ్చాను అంటే ఎక్కడిచ్చినా గ్రౌండే, పీసీబీలో ప్రింట్ ఒకటే, కాకపోతే దూరంగా ఇవ్వడం వలన హమ్మింగ్ అనేది ఉండదు. ఇక మూడోది మీరు బీటీ బోర్డులు వాడినా, రిమోట్ కంట్రోల్ బోర్డు వాడినా, ఇటువంటి బోర్డుకైనా సరే మెయిన్ ఐసీ బోర్డుకి ఏదైతే వోల్ట్ ఇస్తారో ఆ వోల్ట్ నుంచి వోల్ట్ డ్రాప్ చేసి డైరెక్ట్గా వేరే కిట్లకు ఇచ్చుకోవాలి. అలా చేస్తేనే హమ్మింగ్ అనేది ఉండదు. అలా కాకుండా వేరే పవర్ సెక్షన్ చేసి, ఒకే ట్రాన్స్ఫార్మర్లో వేరే పవర్ సెక్షన్ చేసి ఇవ్వడం వల్ల హమ్మింగ్ వస్తుంది. మళ్ళీ వేరే ఒక ట్రాన్స్ఫార్మర్ సైడ్ కూర్చోబెట్టుకుంటే చిన్నది, అలా కూడా మరి రాదు. ఇక్కడ నేను ఎస్ఎంపిఎస్ కూర్చోబెట్టాను కాబట్టి హమ్మింగ్ ఉండదు. ఈ ప్లేస్లో చిన్న ట్రాన్స్ఫార్మర్ కూర్చోబెట్టినా పర్వాలేదు, హమ్మింగ్ అనేది ఉండదు. కొన్ని యాంప్లిఫైర్లో ఫ్యాన్ సౌండ్ బాక్స్కి వెళ్ళిపోతుంది. అలాంటప్పుడు దీని గ్రౌండ్ డైరెక్ట్గా ఎక్కడో ఐసీ బోర్డులో లాస్ట్లో ఇచ్చుంటారు. దీంతో గ్రౌండ్ ఏంటి చేయాలంటే డైరెక్ట్గా పవర్ సెక్షన్ దగ్గర ఇవ్వాలి. నేను పవర్ సెక్షన్ దగ్గర ఇచ్చాను. ఈ గ్రౌండ్కి దీని గ్రౌండ్కి సంబంధం లేకుండా ఉండాలి. ఇక్కడ ఐసీ యొక్క అవుట్పుట్ లైను, ఐసీలో గ్రిడ్లు ఉంటాయి, అంటే గ్రిడ్ శబ్దం అనమాట. అటువంటిది ఈ వైర్ల ద్వారాగా ఇలా వస్తుంది. కాబట్టి ఈ వైర్లు ఎక్కువగా లెంత్ ఉండకూడదు. తర్వాత ఏ వైర్లు తగలడం లేకుండా దీనికి స్పేర్ ఇలాగ ఏ వైర్ తగలకుండా నీట్గా ఉండాలి. దీంట్లో వేరే వైర్లు కట్టకట్టినా, ఈ పవర్ సెక్షన్ తాలూకు పెట్టినా, దేనిని తగిలినా దీని ద్వారా కూడా హమ్మింగ్ వస్తుంది. దీనికి ఇలా టచ్ చేయడం వలన కూడా హమ్మింగ్, నాయిస్ సౌండ్లు అయితే వస్తాయి. అది స్పేర్గా మీరు చూసుకొని, ఎంత తక్కువ వైర్ ఇది ఉంటే అంత మంచిదనమాట. ఇక ట్రాన్స్ఫార్మర్ దగ్గరలో రిమోట్ బోర్డు కానీ, బేస్ ట్రబుల్ బోర్డులు కానీ, ప్రియాంపర్ సంబంధించిన బోర్డులు ఏవైనా సరే దూరంగా ఉండాలి ట్రాన్స్ఫార్మర్కి.
ఇక యూఎస్బి బోర్డులో ఒక డిస్టర్బెన్స్ సౌండ్ అయితే వస్తుంది. అది కొన్ని మదర్ బోర్డులు వస్తుంది. అలాగే ఏ మదర్ బోర్డులో అయితే రాకుండా ఉంటుందో అటువంటి మదర్ బోర్డులు ఎంచుకోవాలి. ఒకవేళ ఎక్కువ సౌండ్ వచ్చినట్లయితే అటువంటి డిస్టర్బెన్స్ సౌండ్ ఇక్కడ 5 వోల్ట్ ఉంది కదా, ఇక్కడ మన లైన్ అనేది ఇస్తున్నాం. డైరెక్ట్గా ఇక్కడ 25 వోల్ట్ 100 యూఎఫ్ కెపాసిటర్ ఒకటి పెట్టాలి. అప్పుడు కొద్దిగా హమ్మింగ్ అయితే తగ్గుతుంది. అలాగే యూఎస్బి పోర్ట్ మీద నుంచి గ్రౌండ్ వైర్ ఒకటి తీసుకొచ్చి డైరెక్ట్గా గ్రౌండ్ చేయడం, లేదంటే ఎస్ఎంపిస్లో దగ్గర గ్రౌండ్ చేయడం, మెయిన్ ఐసి దగ్గర లాస్ట్లో చివర్లో గ్రౌండ్ చేయడం. ఇలాగ ఈ గ్రౌండ్ అనేది అడ్జస్ట్మెంట్ చేయాలన్నమాట హమ్మింగ్ చూసుకుంటూ. ఈ హమ్మింగ్ ఎలా ఉంటుందంటే, మన ఈ సైడ్ బాక్స్ మన చెవుల దగ్గర పెట్టేటప్పుడు, దగ్గరలో పెట్టేటప్పుడు 1 ఇంచు గ్యాప్లో డుంగు మనకు చిన్న సౌండ్ వస్తుంది అనమాట. ఆ సౌండ్ పోగొట్టడానికే ఇప్పుడు చెప్తున్న మ్యాటర్ మొత్తం. ఇక వైరింగ్ కూడా ఎలా పడితే అలా చేసి ఇటు అటు వైర్లు చేయడం వల్ల కూడా డిస్టర్బెన్స్ సౌండ్ అయితే బాగా వస్తుంది. నీట్గా ఉండాలి. హీట్ సింక్ కూడా కదలకుండా ఫుల్ టైట్గా ఉండాలి, లేదంటే దీనివల్ల కూడా హమ్మింగ్ వస్తుంది. మెయిన్ ఏంటంటే పవర్ సెక్షన్, అన్ని బోర్డులకి పవర్ సెక్షన్ నీట్గా ఉండాలి. అది ఎంత యాంపర్ యూజ్ చేస్తామో దాన్ని బట్టి అంత యాంపరే మనం వేయాలి. 1 యాంపర్ బోర్డుకి 2 యాంపర్ వేసినట్లయితే హమ్మింగ్ వస్తుంది. అలాగా కొన్ని రిమోట్ కిట్లు బోర్డులో పవర్ సెక్షన్ ఉంటుంది కదా, ఈ పవర్ సెక్షన్ దగ్గర ఈ గ్రౌండ్ వైరు కట్ చేస్తే కొన్ని వాటికి హమ్మింగ్ పోతుంది. అక్కడ కట్ చేసినా సరే వేరే దగ్గర గ్రౌండ్ టచ్ అయింది కాబట్టి అక్కడ కట్ చేస్తే కొన్ని వాటికి హమ్మింగ్ అనేది పోతుంది అన్నమాట. ఫ్రెండ్స్, మెయిన్ గ్రౌండ్ వైరు అడ్జస్ట్మెంట్ వలన హమ్మింగ్లు అనేవి రిమూవ్ చేసుకోవచ్చు. అలాగే వోల్ట్లు కరెక్ట్గా ఎక్కడ పడితే అక్కడ ఇవ్వకుండా కరెక్ట్గా ఇచ్చుకోవాలి. ఒకవేళ బీటీ బోర్డులు యాడ్ చేసినట్లయితే బీటీ బోర్డుకి వెళ్ళవలసిన పవర్ అంటే వోల్ట్ డైరెక్ట్గా పవర్ సెక్షన్ నుండి వెళ్లకుండా బోర్డు దూరంగా నుండి తీసుకుంటే హమ్మింగ్ అనేది ఉండదు. గ్రౌండ్ కూడా దూరం నుండి తీసుకోవాలి. ఓకే ఫ్రెండ్స్, ఇటువంటి ఇంకా హమ్మింగ్ కోసం ఏమైనా డౌట్లు ఉంటే నాకు కామెంట్ చేయండి, నేను కామెంట్లో తెలియజేస్తాను. ఇంకా మీకు ఎటువంటి వీడియోస్ కావాలో నాకు కామెంట్లో తెలియజేస్తే అటువంటి వీడియోల కోసం నేను ట్రై చేస్తాను. ఫ్రెండ్స్, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.